而跟世界的產業接軌啊。我們就在做這種工作啊。 對於藝術理念侃侃而談，陶壁藝術博士朱邦雄處處展現大師風采。今年65歲，是高雄美濃出生的客家子弟，更取得澳洲藝術博士學位，是台灣公共藝術的前鋒。 新興城市的發展不是只有水泥叢林蓋得多就行了，你要有深厚的人文，這個城市才能夠有資格講，它是邁向於現代化的，符合現代這個時代裡頭，它所需要談的元素。 當年是前衛，但現在公共藝術儼然成為一種精神象徵。像高美醫專大門口這一幅朱邦雄的陶壁創作，又高又美，就是其中之一。全台朱邦雄的作品已經有60多件，每件都是大型創作，再結合工藝、建築結構、工業設計，再加上朱博士不許失敗的自我要求下，即使歷經921等天災，沒有一件作品出現損傷。其中高捷台鐵共構的橋頭站作品《天工開物》更是他的代表作。足足4層樓高，是台灣最大的陶壁公共藝術。製作過程相當艱辛，前後費時3年，不但用上70噸陶土，朱博士更是親自設計創作，一片片分割進行燒窯，再重新拼貼。 幸虧我有客家人的個性啊，什麼呢？客家人這種什麼呢？打死不退那種硬脖子的這種精神呢，明知道它很困難啊，不困難啊，很困難嗎？對我來講不困難啊。我認為我敢做啊，因為什麼呢？因為我自認為我懷有巨大的能量。 秉持著客家硬頸精神、博學多聞的朱邦雄，把吃苦當成磨練，在最艱難的藝術領域走出自己的路，還不忘回鄉成立美濃窯。不但是他創作基地，作品林立，吸引觀光客駐足，更帶動地方的發展。巧手堆疊70噸陶土，幻化成牆上的自然律動。天工開物的劃時代是朱邦雄的堅持，繁複陶壁的客家精神，則讓我遇見感動時刻。